물건의 값이 싸다면 보통은 값어치가 없다라는 의미입니다. 그래서 어떤 사람의 말이 값이 싸다 라고 한다면 그 사람의 말과 행동이 다르기 때문에 값어치가 없다라는 의미입니다. 그래서 결국 말은 쉽죠 라는 의미로 말은 행동도 함께 따라야 말의 가치가 높아진다는 의미로 사용되는 영어 표현입니다. 스카이, we both know Tarkus' jeep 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 다음 영상에서 만나요 안녕하세요. 하가리아 하가리아 talk and talk is cheap you're right he's all talk and talk is cheap